1만 개 효과음을 무료로 사용하게 해주는 사운들리라는 플러그인이 있습니다. 이 플러그인이면 유튜브에서 제일 많이 쓰는 99%는 해결이 가능합니다. 아니 근데 그 99%가 뭐지? 생각하실 것 같은데요. 요즘 유튜브 릴스에서 많이 쓰이는 효과음 키워드 10개 알려드릴게요. 먼저 우시, 그리고 스우시입니다. 화면 전환, 자막 등장, 컷 넘어갈 때는 거의 필수예요. 팝, 텍스트 튀어나올 때 포인트 강조용으로 사용합니다. 클릭, 버튼 누르는 느낌, 선택이나 결정 순간, 자막이 나올 때 활용하면 좋습니다. 그리고 띵, 정답, 깨달음, 정보를 강조할 때 사용하세요. 임팩트 히트, 강한 자막, 반전 포인트, 강조 컷에 사용해주세요. 스와이프, 좌우 전환, 카드 넘기기, 화면 슬라이드에 사용하시면 됩니다. 글리치, 오류, 혼란, 아이러니 또는 비꼼 포인트, 이런 감정적인 형태에 사용하시면 되고요. 레코드 스크래치, 분위기 끊기, 하는 반전 순간에 사용해주세요. 라이즈, 그리고 라이저, 긴장감을 쌀 때 또는 다음 장면을 예고할 때 많이 사용합니다. 넷플릭스나 영화 예고편에서 굉장히 자주 나오는 효과음입니다. 그리고 베스트로, 클라이맥스, 웃긴 포인트를 터뜨리기 직전에 사용하는 효과음입니다. 이 10개의 키워드를 사운들리라는 프로그램에서 검색해주면 됩니다. 사운들리라는 프로그램을 공식 사이트에서 설치하고 난 이후에 프리미어 프로에 접속한 후 익스텐션을 클릭해줍니다. 익스텐션에서 사운들리 커넥트라는 창을 클릭해줍니다. 그 다음 창이 열리고 연결이 완료가 되면 검색창에 원하는 키워드를 입력해주면 됩니다. 저는 팝을 한번 검색해 보겠습니다. 팝을 검색한 뒤에 로딩 화면이 하나가 뜨게 되는데요. 조금 더 기다리고 나면 효과음들을 들어볼 수 있는 클라우드 창이 뜨게 됩니다. 여기에서 여러 가지 제가 앞에서 알려드린 10가지 효과음들을 검색하시면 됩니다. 하나의 키워드들을 검색하면 여러 가지 효과음들이 있고 하나의 트랙에 여러 가지 효과음 버전들이 들어있는 경우도 있어요. 이럴 때는 세그먼트를 클릭해서 여러 버전 중 하나만 프리미어 트랙에 삽입할 수도 있습니다. 만약에 내가 유튜브에서 들었을 때 사용하고 싶은 효과음이 있는데 그 종류를 모르겠다면 구글의 제미나이에게 특정 영상 링크를 주고 특정 시간대에 나오는 효과음 종류를 알려달라고 프롬프트로 요청하면 됩니다. 예를 들어서 제가 넷플릭스 코리아의 영상을 주고 이 영상의 8초 때에 나오는 효과음은 무슨 효과음이야? 이렇게 프롬프트를 쓰면 제미나이가 어떤 종류인지 어떻게 검색 키워드를 쓰면 되는지를 알려줍니다. 소리의 경우는 우리가 듣는 표현 그대로 검색하기가 어렵기 때문에 이렇게 유튜브 링크를 주고 키워드를 알아내면 아주 효과적입니다. 구독해주시면 다양한 영상 편집 소식을 앞으로도 계속해서 전해드릴게요.